আসলে আগের যে কবিগুরু সাধক অকলে গান লেখছইন, অখনকার এইসব গান অখন আর মিলে না। অখন শিল্পী অকল স্টেজো উঠলে অখন তালা খুইলা দে রে বাবা, তালা খুইলা দে। আর অখন কিছু বাজনা অকলেও মাথা মুথা নষ্ট করিলাইছে। আগে ডফকি দিয়া আর দুতারা দি গান অইতো, আর অখন সব ইংলিশ বাজনা, অখন কারেন্ট ছাড়া চলে না। তো আমার গানের বয়স আশা করি বাক্কা অইগেছে। আমি যে সময় গান গাইছি, ও সময় আমরা খালি ঢুল আর হারমোনি আছিল, আর কুনু সময় ডফকিও আছিল, আর দুতারা আছিল। আর অখন কথা বারই, আর ওই যেন কিছু শিল্পী ইউটিউব থাকি গান দুইটা হুনিলাইলে হুনিয়া তারা শিল্পী অইযায়। গানর কথা কিতা তারা নিজেও কইতো পারে না। আসলে আপনারা জ্ঞানী মানুষ, গান আপনারা সবেউ বুঝইন। বিচার করবা কুন শিল্পীয়ে কুন ধরনর গান গায়, কুন গানটা কতখান ওজন আছে। তো আর বেশি কিছু কইলাম না, ধন্যবাদ।